พี่น้อง เกิดเหตุสะเทือนขวัญกับวงการหมอลำเฮาอีกแล้ว โอ้ย จั่งซี้ล่ะ ขับรถขับลาขาวิดดินมันอันตรายพี่น้องเอ๋ย คราวนี้เกิดเหตุกับวงนกยูงทอง นกยูงทอง พี่น้องเอ๋ย รถเครื่องเสียงบริเวณเขาวง ตอนกลับจากการแสดงที่จังหวัดสกลนคร พะนะว่า โอ้ย ความแข้งแรงแงงอยู่จั่งซี้ล่ะพี่น้อง หน้าปูดหน้าเบี้ยวเบิดรถเพิ่นน่ะ ไคแน่แต่บุคลากรไม่เป็นอะไร พะนะว่า สาธุ เทวบุตรเทวดารักษาคุ้มครองเด้อข้าน้อยเอ๋ย ปีนี้จักปีหยังของอันหมอลำเฮาแม่เนาะ หว่างอาทิตย์ที่แล้วนี่ก็แม่นรุ่งทิวา อำนวยศิลป์ กับอีสานนครศิลป์ ติดๆ กันเลยเด้ อีสานนครศิลป์ก็เสียชีวิตไปผู้หนึ่ง โอ้ยเนาะ โอ้ แต่ลึกโดนชาติให้ แล้วไวๆ นี่ก็รถของแดนเซอร์เบน จักรพันธ์ ลงข้างทาง ไคแน่แต่บ่เป็นหยังนี่ก็ได้ ทั้งนกยูงทองก็ไคแน่แต่บ่มีผู้เป็นหยัง บุคลากรทุกคนปลอดภัยดี พะนะ สาธุ บุญรักษาเทวดาคุ้มครอง เงินทองของนอกกายหาเอาใหม่ ว่าแต่ร่างกายเฮาสุขภาพเฮาบ่เป็นหยัง เป็นกำลังใจให้เด้อ กับวงนกยูงทอง รถเครื่องเสียง อุบัติเหตุอยู่เขาวงตอนกลับจากสกลนคร พะนะว่านั่นน่ะ นกยูงทองนี่กา อุ้ย อดีตนี่นกยูงทองดัง ดังเด้อพี่น้องเอ๋ย ก่อนอื่นน่ะเป็นหมอลำเพลินก่อน นกยูงทองน่ะ อาจารย์สุริยนต์ สุริธยา พาเฮ็ดลำเพลินก่อน ไปลำอยู่ช่อง 4 ขอนแก่น โอ้ย ชนะเลิศตลอดพี่น้องเอ๋ย จากนั้นเปลี่ยนมาเป็นหมอลำเรื่องต่อก่อน สังวาสนกยูงทองนี่แหละ บ่รู้ผู้ใดสิว่าจั่งใดเด้อ แต่ข้อยนี่ว่านกยูงทองนี่ล่ะ เป็นคนที่เปลี่ยนแปลงสังวาสหมอลำขอนแก่นให้เป็นสังวาสที่ลำในฮิตในปัจจุบันนี่นะ ก่อนเนี่ยในสังวาสขอนแก่นเก่าๆ เด้อ สิลำแบบเก่าๆ นี่ให้ไปฟังลำแก่นนครบันเทิงศิลป์ ปฐมบันเทิงศิลป์ ซุมื้อนี้สิลำสังวาสเก่าๆ ลำของคณะ ซุมเพ อีหยังหนึ่ง อันหนึ่งในสยามหมู่เนี่ย สิเป็นสังวาสเก่าๆ ของอีแม่อุสาน่ะพี่น้องเอ๋ย บัดแต่นกยูงทอง แต่ก่อนนี่ลำเพลินเนาะ เซาจากลำเพลินมาเฮ็ดหมอลำเรื่องต่อก่อนเนี่ย สังวาสมันก็เลยสิเป็นคือจั่งเฮาเห็นในปัจจุบันนี่เด้อ ไหมไทยหัวใจศิลป์นี่ก็ออกจากนกยูงทองเด้ ออกจากนกยูงทองมาอยู่เสียงอีสาน สังวาสก็จั่งได้เห็นเป็นคือจั่งเสียงอีสานซุมื้อนี่ล่ะพี่น้องเอ๋ย รัชดา ผลาผล นางเอกนกยูงทองก็มาอยู่ระเบียบวาทะศิลป์ มาอยู่อันเสียงอีสานพร้อม สังวาสมันก็จั่งได้เปลี่ยนมาเป็นจั่งซุมื้อนี่ล่ะ บ่รู้ว่าผู้ใดสิว่าจั่งใดเด้อ แต่ว่าข้อยน่ะคิดว่า การเปลี่ยนแปลงจากสังวาสในอดีตมาเป็นสังวาสขอนแก่นในปัจจุบัน ข้อยว่าจุดเริ่มต้นนี่แหละที่เห็นดังๆ ที่เห็นปังๆ คือนกยูงทอง ตอนเขาเจ้าเปลี่ยนจากลำเพลินมาเป็นลำเรื่อง มาเป็นสังวาสแบบซุมื้อนี่นะ ดัง ดังเด้อนกยูงทองน่ะพี่น้องเอ๋ย สิบบ้านซ่าห้าบ้านลือ บ่แม่นเขาเจ้าเก่งแต่การแสดง แต่เสียงดีเท่านั้น เสียงดีนี่สุดยอดอีหลี บัดนี้ออกศาสตร์ออกศิลป์ออกการแสดงสมบทสมบาท โตร้ายก็ร้ายอีหลี โตโศกก็ไห้จนน้ำตาย้อยย่ำยะย่ำยางพี่น้องเอ๋ย ไหมไทยหัวใจศิลป์ก็มาจากนั้น รัชดา ผลาผลก็มาจากนั้น อาจารย์น้อยก็มาจากนั้น อาจารย์น้อยมอเตอร์ไซค์ห้างเดี๋ยวนี้ไปอยู่ไสบุ แล้วก็อีหยังเกาะ อันอีเข้มมาลำเป็นอีเข้ม อีเข้มรัตนศิลป์ก็มาจากนั้นพี่น้องเอ๋ย โอ้ย หลายผู้หลายคนเด้อ กุหลาบแดงหนามคมเนาะ ตอนนี้เพิ่นเบิดบุญแล้วพี่น้อง โอ้ เนาะ นี่ล่ะ ศิลปินที่มาจากนกยูงทองพี่น้อง ตอนนี้มาเว้าข่าวเรื่องเพิ่นอุบัติเหตุ ก็เลยเว้ารื้อฟื้นความหลังแหน่จักหน่อย โอ้ย ก็ให้ฮุ่งเฮืองเหลียงเหลี่ยมคือเก่าเด้อ เคราะห์ให้ปัดไปซะ อุบัติเหตุเทื่อนี้ก็เป็นเทื่อสุดท้าย อย่าสู่ได้พบอันพาล อย่าสู่หันอันฮ้ายอีก บัดนี้เนี่ย ค่อยไปค่อยมา ขับรถขับลาก็ได้พี่น้องเอ๋ย ไปเบื้องใต้ให้มีผู้มาช่วยเหลือเด้อ ไปเบื้องเหนือให้มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้ ดอกไม้เงินดอกไม้คำ ปลอดภัย ปลอดภัยกันสู่ผู้สู่คน จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ